비공개 영상 논란 휩싸인 여자 연예인 탑5. 1. 제시. 무대 뒤에서 촬영된 셀프캠 영상이 편집 없이 퍼지며 논란이 됐습니다. 당시 자유로운 말투와 행동이 고스란히 담겨 있었고 일부 팬들은 리얼한 매력이라 했지만 반대 여론도 거셌죠. 제시는 내가 나인 게 죄냐며 정면 돌파했습니다. 2. 권은비. 팬들이 찍은 리허설 직캠 중 의도치 않은 각도로 촬영된 영상이 퍼졌습니다. 해당 영상은 무대 아래 복장 노출이 중심이었고 팬들조차 촬영윤리 무시한 범위라며 자정에 나섰죠. 이후 권은비는 해당 상황을 직접 언급하지 않았지만 조심스러운 분위기가 이어졌습니다. 3. 전소민. 예능 대기실 촬영 비하인드 중 의도치 않게 유출된 장면이 논란이 됐습니다. 진짜 성격 아니냐는 댓글이 달리며 평소 이미지와 다른 모습이 부각됐고 일부 커뮤니티에선 편집본을 두고 논쟁이 벌어지기도 했죠. 소속사는 비공식 촬영 유포 자제 부탁드린다고 입장냈습니다. 4. 강혜원. SNS에 직접 올렸던 브이로그 영상이 삭제 후 다시 확산되며 구설에 올랐습니다. 리허설 중 스태프과의 대화 내용이 포함됐는데 일부 내용이 오해를 불러오며 태도 논란으로 번졌죠. 강혜원 측은 악의적 편집은 법적 대응하겠다고 밝혔습니다. 5. 송지효. 드라마 대기실 비하인드 영상 속 무표정으로 앉아있는 모습이 논란이 됐습니다. 촬영 스태프과의 대화도 없이 장시간 침묵하는 장면이 담겼고 일각에서는 예민해 보인다는 반응이 나왔죠. 하지만 팬들은 사생활 존중하자는 입장을 강하게 보였습니다. 다음 실화 랭킹은 삼각형 제목을 눌러주세요.